巴達斐麗5170的白金計時，一個很清晰閱讀性的白面配寶機字，它是一隻呢、就是、我覺得是一隻日用錶，又不算一隻 dress watch， 一隻 chronograph 的日用錶，用上了一個呢、就是、PP 印記，你看到這個 chrono 它的倒角打磨、啊、它的立體性、啊、精密度、啊、就是說賞心悅目的，如果用放大鏡看非常之美麗的，我覺得呢、這個自家的巴達斐麗機芯呢就輸不會輸蝕給這個 Datograph 了、啊、想跟大家試一下它的 Conno、啊、大家都知道呢 我對這個5960、5980那種堅實的 Conno 就真的覺得、啊、簡直是世上少有、啊、這麼鬼實的掣按都按不到、啊、現在看看這一隻了，哇，咁咧佢嘅起動啦，同埋 reset 咧，如果你真係玩嗰隻錶咧，你又會覺得咧佢一種輕微嘅彈性嘅，有少少似咧依個咧而家嘅116520嘅地通拿嗰種觸感嘅，咁啊換句話嚟講咧就撳得好舒服噶，咁啊我覺得咧一隻咁貴嘅手錶咧，佢嘅 Conno 嘅撳掣嘅舒適程度咧，即係佢嘅 tune 嘅程度咧，都係一個幾重要嘅要求嚟噶，咁啊如果有機會大家可以玩下呢只5170咧，可以試下佢嘅 Conno 啊，即係種感覺咧，同我哋玩緊嗰啲7750啊、ETA 嗰種 Conno 咧，係完全咧唔同嘅感受啊！隻手咧有一種咧回，即係你感覺到手指有少少回彈嘅舒服嘅觸感。咁啊，呢只5170白金嘅計時，我覺得係幾值得擁有嘅。根據而家嘅價位，好多謝大家。